بسم الله الرحمن الرحيم. الحمد لله، والصلاة والسلام على رسول الله. އަނަސްގެފާނު ރިވާކުރެއްވި ޙަދީޘެއްގައިވޭ، خدمت النبي صلى الله عليه وسلم 10 سنين. ތިމަން ކަލޭގެފާނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޚިދުމަތް ކުރެއްވީމޭ 10 އަހަރު. فما قال لي أف قط. ދުވަހަކުވެސް ތިމަން ކަލޭގެފާނަށް އުފް ވެސް ވިދާޅެއް ނުވޭ. އަޅުގަނޑުމެންނަށް އެނގިގެންދާނެ، 10 އަހަރު ޚިދުމަތް ކުރާއިރުގަ ބައެއްފަހަރު އުނި ކަންކަން ވެސް ފާހަގަވެގެންދާނެ. ނަމަވެސް، ވަޒީފާ ދޭ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން އެބަޖެހޭ ކެތްތެރިކަން ވެސް އިހުސާސް ކުރަން، ނުވަތަ ކެތްތެރިކަން ވެސް އިސްކުރަން. އެއީވެސް އިންސާނުންކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭ. އަޅުގަނޑުމެންގެ ވަޒީފާގެ މާހައުލަށް މިއަދު ބަލާލާއިރުގަ، ބައެއް ބޭފުޅުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ފެންނަނީ، އަޅުގަނޑުމެން އުއްމީދު ކުރާ ފަދަ ޢަމަލުތަކެއް ނޫން. ވަރަށް ރަނގަޅު ނޫން، ބޭއަދަބީ ގޮތްގޮތަށް ވަޒީފާ އަދާކުރާ މީސްމީހުންނާ މެދު ޢަމަލު ކުރަމުން އެބަދޭ. އެއްދުވަހަކު އަޅުގަނޑު ސައި ހޮޓަލަކަށް ވަނީ. އެތަނުގަ އިންދާ އަޅުގަނޑަށް ފެނުނީ އަޅުގަނޑުގެ ހިތަށް ވަރަށް އުނދަގޫ މަންޒަރެއް. ޚިދުމަތްކުރަން އައި ބޭރު މުވައްޒަފެއް. ވެއިޓަރަކަށް އައި އާދެ ބޭރު މުވައްޒަފެއް. ނަމަވެސް، ސައިބޯން އިން އަޅުގަނޑުމެންގެ އަޚް އެ ބޭރު މުވައްޒަފާ މެދު ވާހަކަ ދެއްކީ މުސްލިމަކު، މުސްލިމެއްގެ އަޚްލާގު ހިމެނޭ ގޮތަކަށް ނޫން. ނަމަވެސް، އަޅުގަނޑުމެންގެ އެ އަޚް އެ މުއާމަލާތް ކުރީކީއެއް އަޅުގަނޑުމެން އެންމެ އެދޭ ގޮތަކަށެއް ނޫން. ވަރަށް ބޭއަދަބީ ގޮތަކަށް. މި ފަދަ ގޮތްގޮތަށް މުއާމަލާތް ކުރުން އަޅުގަނޑުމެން އެބަ ޖެހޭ ހުއްޓާލަން. އަޅުގަނޑުމެންގެ މުއާމަލާތް ބަހައްޓަން ވާނީ މުސްލިމުންގެ އަޚްލާގާ އެއްގޮތަށް. މީގެ އިތުރުން އަޅުގަނޑުމެން މި ޙަދީޘުން ލިބޭ އެހެން ފައިދާއެއް އެބަވޭ. އެ ފައިދާއަކީ، މައިންބަފައިން، މައިންބަފައިންގެ ދަރީންނާ މެދު މުއާމަލާތް ކުރާއިރުވެސް، އެ ކުދީންގެ ފަރާތުން ފެންނަ ނުރަނގަޅު ކަންތައްތަކާ މެދު އެބަ ޖެހޭ ކެތްތެރިކަން އިހުސާސް ކުރަން. އެ ކުދިންނާ ދިމާލަށް ހަޅޭއްލަވާލުމަކީ، ނުވަތަ ބާރަށް އެއްޗިހި ގޮވާލުމަކީ އެއީކީ ރަނގަޅު ކަމެއް ނޫން. ވުމާއެކު، ރަނގަޅު އަޚްލާގު އިސްކުރުމަކީ ވަރަށް ރަނގަޅު ކަމެއް. ޚިދުމަތްކުރާ މީހުންނާ މެދުވެސް ރަނގަޅު ޢަމަލު ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ރަނގަޅަށް މުއާމަލާތް ބެހެއްޓުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މީ މިއަދު އަޅުގަނޑު ތިހުރިހާ ބޭފުޅުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ. والسلام عليكم ورحمة الله وبركاته.